สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าในทางช่องยูทูบค่ะ นี่เจ๊ตาจะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาออกเมื่อคืนนี้เนาะพี่น้อง ลาวพัฒนา วันที่ 23 เห็นอยู่นี่ประวัติของเจ๊ตาค่ะ ของเจ๊ตาหลุดไปคัก เด่นหลัก 10 เด้อค่ะพี่น้อง ลาวออก 401 บน 84 ล่าง เด่นหลัก 10 ของเจ๊ตาหลุดคักเนาะ กราบขอโทษขออภัยเอฟซีทุกท่านค่ะ บน 3 ล่าง 7 ไม่มา เลขประกบเพิ่นมา 1 2 ตัวเนาะ มา 1 กับ 4 ค่ะ 1 กับ 4 มาแต่เลขประกบ ล่างก็บ่มา มาเป็นเลขประกบ 4 จับคู่หลุดไป กราบขอโทษขออภัยหลายๆ ค่ะพี่น้อง เด่นหลัก 10 ของเจ๊ตาหลุดไป เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะพี่น้อง หลุดไป กราบขอโทษขออภัย เอาเจ๊ตาให้เบิ่งอีกงวดหนึ่งเนาะ อะไรก็เกิดขึ้นได้เนาะพี่น้อง เป็นเพียงแนวทางเนาะ ซอกหาใหม่อีกอยู่พี่น้อง เก่าๆ กับใหม่ๆ แล้วมาปนกัน แนวทางใหม่ อันก็มีเก่าพร้อม มีใหม่พร้อมเนาะ เอามาลองเบิ่งเนาะค่ะ ลองเบิ่ง บ่ลองก็บ่รู้ ไม่ลองก็ไม่รู้ เป็นเพียงแนวทางแล้วก็คำนวณเนาะ อันเจ๊ตาพารวย แนวทางของแอดเนาะค่ะ หลัก 10 เดินดี เด่นหลัก 10 วันที่ 26 ค่ะ วันที่ 26 มาไปกันใหม่ ลองใหม่ค่ะ ลองใหม่ เด่นหลัก 10 เด่นหลัก 10 บนค่ะ เจ๊ตาให้ 5 5 ล่าง 9 ค่ะ ล่างเป็น 9 เลขประกบ เจ๊ตาให้ 2 กับ 7 กับ 3 ค่ะ จับคู่บน หลัก 10 5 เนาะค่ะ บน 52 57 ล่างจับคู่ 97 93 ค่ะ เอาที่ชอบที่ผู้เพิ่นเบิ่งจับคู่เป็นเด้อพี่น้อง คือที่ผ่านมา 1 กับ 4 เนาะ อันวันที่ เป็นของวันที่ 23 1 ข้างหน้า 4 ข้างหลัง เพิ่นเอาประกบ เอาอันแบบนี้ 27 37 ใส่จั่งซี้ก็ได้เนาะ เอาที่เพิ่นจับเป็นนะ 52 57 53 หรือ 93 97 92 เนาะพี่น้อง เพราะหลักๆ นี่คือเด่นมันหลัก 10 อยู่แล้วเนาะ ทั้งบนทั้งล่าง แล้วก็ผู้ใดจับเป็นเนาะ ผู้เพิ่นจับเป็น ผู้เพิ่นเบิ่งเป็นเนาะพี่น้อง ก็มักบ่คือกันคือว่านั่นล่ะ เพิ่นก็อาจจะเอาเลขประกบมาใส่กันเลยเนาะ เบิ่งอันประวัติแล้วก็เอาเลขประกบมาใส่กัน ก็มีคือกันเนาะพี่น้อง แบบว่าจับใส่บ่คือกันเนาะ จับเลขประกบ จับบน จับล่าง เจ๊ตาจับมาแบบนี้ สูตรของเจ๊ตาเนาะค่ะ เจ๊ตาจับมาใส่แบบนี้เลย เลขประกบ 27 จับคู่ก็ 52 57 97 93 เนาะพี่น้อง เด่นท่อกัน เอาที่เราชอบเนาะ มักกะจัดค่ะ บ่ชอบกะผ่านไป เอฟซีของเจ๊ตากราบขอโทษขออภัย เด่นหลัก 10 เนาะค่ะ เด่นหลัก 10 หลุดไป ขอโทษขออภัยหลายๆ มาต่อกันใหม่กับมื้อวันจันทร์เนาะค่ะ วันที่ 26 เจ๊ตาลงให้ก่อนเลยค่ะ ลงไปเลยเนาะ ไปซอกหาสูตรอันใหม่กับสูตรเก่ามาใส่กันแล้วลงเลยพี่น้อง วันจันทร์เนาะ มีเวลาหลายมื้ออยู่ค่ะ มีเวลาหลายมื้อ ไปต่อค่ะ ต่อไป ช.ชัยชาญนี่ก็กราบขอโทษขออภัยเอฟซีเพิ่นหลุดต่อกันเนาะพี่น้องเนาะ ก็บ่เป็นหยัง ช. ช.ชัยชาญหลุดไป กราบขอโทษขออภัยเอฟซีหลายๆ ค่ะ กราบขอโทษขออภัยหลายๆ เอฟซีของ ช.ชัยชาญ ผู้เพิ่นติดตามกันอยู่เนาะค่ะ วันที่ 21 ก็เข้าไปแต่อันสองตัวเนาะพี่น้อง หลุดแล้วหลุดเลยค่ะ ชัดเจน ประวัติถ้าหลุดก็คือหลุดเนาะพี่น้อง แนวทางของเพิ่น ให้เจ๊ตามา เพิ่นก็ฝากบอกอยู่ค่ะ เพิ่นก็ฝากบอกอยู่ กราบขอโทษขออภัยเอฟซีเนาะ ที่แนวทางเพิ่นหลุดไป ช.ชัยชาญค่ะ เอามาใหม่แล้วค่ะพี่น้อง มาใหม่แล้ว วันที่ 26 ค่ะ ช.ชัยชาญเพิ่นให้มา วิ่งรูดค่ะ 6 กับ 3 สองตัวสี่หาง 65 64 37 38 เบิ้ล 66 8 33 สามตัวสามหางค่ะ 637 364 337 วิ่งรูด 6 เด่น 6 รอง 3 ค่ะ สองตัว สองตัวนี้ เน้น 65 กับ 37 ค่ะ สามตัวเน้น 637 ช.ชัยชาญค่ะ กราบขอบบุญขอบคุณ ช.ชัยชาญที่ให้แนวทางมาวางทางช่องเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เลขก็เป็นเพียงแนวทาง หลุดไปเนาะพี่น้อง หลุดต่อกัน ก็กราบขอโทษขออภัยแทนเพิ่นหลายๆ เนาะค่ะ ก็มาลองใหม่ไปต่อวันจันทร์เนาะพี่น้อง วันจันทร์แหละ ไปใหม่ไปต่อ พิจารณาเบิ่งใหม่ เก่าหลุดไปใหม่มาเนาะค่ะ เอามาไปต่อ เป็นของใคร รับสายด่วน เป็นของ รับสายด่วน 401 สามตัวบน 84 ล่างเนาะค่ะ วันที่ 23 ที่ผ่านมา วิ่งรูด 1 เพิ่นเข้าไปอยู่เนาะค่ะ บน สองตัวมาหนึ่งตัวค่ะ รับสายด่วน วิ่งรูดเพิ่นยังบ่ทันหลุดเนาะค่ะ ยังมาอยู่ จับคู่ไม่เดินไม่เข้า ขอโทษขออภัย สองงวดวิ่งรูดเพิ่นบ่หลุดเนาะค่ะ แต่ว่าสองตัวเพิ่นหลุดไป เบิ้ลสามตัวหลุดไป จับคู่บ่เข้าบ่เดิน ขอโทษขออภัยเอฟซีแทนเพิ่นค่ะ แทนรับสายด่วน มาไปใหม่ไปต่อแล้ว วันจันทร์เนาะค่ะ ให้มาแล้ว วันจันทร์ รับสายด่วนลาวพัฒนา เพิ่นให้มาวิ่งรูด 7 กับ 5 ค่ะ 7 กับ 5 สองตัวสี่หาง 73 74 57 56 ค่ะ เบิ้ล 77 55 สามตัวสามหาง 573 757 556 ค่ะ วิ่งรูด 7 กับ 5 วงกลมให้เท่ากัน เด่นท่อกันเนาะค่ะ รับสายด่วนเพิ่นให้เด่นท่อกัน เน้นสองตัวสองหางค่ะ เพิ่นให้ 73 73 57 สามตัวหนึ่งหาง เน้นที่ 573 ค่ะ เอาแคปหน้าจอค่ะ ไผจะไปต่อกับรับสายด่วน ของเพิ่นเข้าแต่วิ่งรูดเนาะค่ะ สองงวดติด รับสายด่วน สายวิ่งสายรูด พิจารณาเบิ่งใหม่ เป็นวันจันทร์ที่ 26 ค่ะ ลงให้ก่อนสองมื้อสามมื้ออยู่เนาะ ลงให้ก่อนหลายวันอยู่ เอาไปพิจารณาใหม่ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาวันจันทร์ค่ะ มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปก็ขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ